ރައީސުލްޖުމްހޫރިއްޔާއާ ބަންޑާރަ ނާއިބާ ދެބޭފުޅުންނަކީ މި ގައުމުގެ ޚާއިނުން. މި ގައުމަށް ޣައްދާރުވެފަ ތިބި ދެ ޚާއިނުން. ޤާނޫނު އަސާސީގެ ތިންވަނަ މާއްދާ ސާފުކޮށް ދިވެހިރާއްޖޭގެ ބައުންޑަރީ ކަނޑައަޅާފަ މިއޮތީ. ޤާނޫނު އަސާސީގެ ތިންވަނަ މާއްދާގަ ދިވެހިރާއްޖޭގެ ބައުންޑަރީ ކަނޑައަޅާފަ މިއޮތީ. މިތާނގަ 87 އިއްޒަތްތެރި މެމްބަރުން ރައްޔިތުން ތަމްސީލް ކުރަން އައިސް މި ތިބީ. މި ކީއްކުރާ އެއްޗެއް؟ ރައީސުލްޖުމްހޫރިއްޔާ ސިޓީއަކުން، ސިއްރު ސިޓީއަކުން، މޮރިޝަސްގެ ބޮޑުވަޒީރަށް ފޮނުވާ ސިޓީއަކުން ދިވެހިރާއްޖޭގެ ބައެއް ގެއްލިގެން ދާ ގޮތަށް ނިންމާފަ. އިފްތާލުވެސް ބޭނުން ގޮތަކަށް ދިވެހިރާއްޖެ ބައެއް ދާ ގޮތަށް ވޯޓުލުމުގެ ހައްގެއް ރައީސުލްޖުމްހޫރިއްޔާއަކަށް ލިބިގެނެއް ނުވޭ. އޮޅުވާލަން ނޫޅުއްވާ. ޔޫއެން ނޫން އެއްވެސް ތާކަށް ދިވެހިރާއްޖޭގެ ބައެއް ގެއްލިގެން ދާ ގޮތަށް ވޯޓުލުމުގެ ހައްގެއް ރައީސުލްޖުމްހޫރިއްޔާއަކަށް ނުލިބޭ. ރައީސުލްޖުމްހޫރިއްޔާ އިންތިހާބުވީމަ އޮޅެނީ. ވާ ނުވާ ނޭނގުނަސް ސިއްރު ސިޓީތަކުގަ ސޮއެކުރެވެނީ. މީނުތަ މި ވާގޮތަކީ؟ ރާއްޖެ، މިހާރު މިއޮތް ދިވެހި ރާއްޖެ މިކިޔާ ސަރަހައްދު، ހާއަލިފުން ފެށިގެން އައްޑުއަތޮޅާ މިހާރު މިކިޔާ ދިވެހި ރާއްޖޭގެ ބައެއް އިންޑިއާއަށް އަޅުވެތި ކުރާއިރުގަ ސާފުކޮށް ތިބެގެން އަޅުވެތި ކުރަން. ދެން ގައުމު މިއޮތީ އިންޑިއާގެ ދަށު އަޅުވެތިވެފަ. އިޤްތިޞާދީ ގޮތުން ވެސް އަޅުވެތި، މިލިޓަރީ ގޮތުން ވެސް މިއޮތީ އެމީހުންގެ ބާރުގަދަ. ދެން ކޮން ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވިދާޅުވި ގޮތަށް ރައީސުލްޖުމްހޫރިއްޔާގެ މަގާމު އިސްތިއުފާ ދޭން ބްރިގޭޑިއަރ. ނުވަތަ މި ރައްޔިތު މަޖިލީހުން ގާނޫނު އަސާސީގަ މަތިކޮށްފައިވާ ގޮތަށް މި ރައްޔިތު މަޖިލީހުގެ މެމްބަރުގެ ޒިންމާއެއް ދިވެހި ދައުލަތުގެ ދެބައިކުޅަ އެއްބައި ނުވަތަ ބައެއް ބޭރު ގައުމަކަށް ދޫކޮށްލަން ރައީސުލްޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީއާ ޚިލާފަށް ނިންމުމު ނިންމުމަށް މި ރައްޔިތު މަޖިލީހުން އަމަލު ކުރަން ޖެހޭ. އަޅުގަނޑުމެން އިނިޝިއޭޓް ނަގާ އެ މަސައްކަތް ފަށާނަން. އަޅުގަނޑު އެދެން ރައްޔިތު މަޖިލީހުގެ ހުރިހާ އިއްޒަތްތެރި މެމްބަރުން މި ދިވެހި ގައުމުގެ ހައްގުގަ، މި ފަސްގަނޑު ހައްގުގަ، މި ކަނޑުތަކުގެ ހައްގުގަ މި ރައްޔިތު މަޖިލީހު މެމްބަރު ރައީސުލްޖުމްހޫރިއްޔާ އަޒުލު ކުރުމުގެ ޕެޓިޝަންގަ ސޮއިކޮށްދިނުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް ދެއްވި ފުރުސަތު.